আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। আমি শেখ ইয়াহিয়া মাহমুদ, সৌদি আরবর তায়েফ থাকি আপনারার লগে শেয়ার করবার লাগি লাইভ অন করছি। ইটা অইলো সৌদি আরবর তায়েফর আল গরিফ বাজার। আপনারা দেখতে পাররা ইখানো রাস্তার মাঝে লাইট জ্বলের। আর ইটা অইছে গিয়া আমার মসজিদর সামনা, মসজিদর সামনর ভিউ। আমি মসজিদর সামনে থাকি আপনারার লগে অন করছি লাইভ। আপনারারে দেখাইমু আমার মসজিদর সামনা, মসজিদর গেট। ইটা অইছে মসজিদর মেইন গেট। আপনারা দেখতে পাররা। আমরা দেখলাম, আমরার এক ভাই জয়েন অইছইন। আশা করি সিলেটি অনলাইন পেজর সকল ভিউয়ার্স সকল আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমি দেখতে পাররা। এখানে মিনার আছে মসজিদর। এটা হলো মিনার, এটা হলো মসজিদর বড় মিনার। এটা হলো মেইন গেট। আর এটা হলো মসজিদর সামনে একটা রাস্তা, ওদিক থেকে আইছে। একটা দেখলাম আমার লগে জয়েন অইছইন শেখ জুয়েল আহমেদ ভাই, আমরার সিলেটি অনলাইন ফ্যামিলির এক সিনিয়র ভাই। জাজাকাল্লাহু খাইরান আমরার লগে জয়েন অইবার লাগি। আর যারা জয়েন অইছইন এবং অইবা, সবাইরে অসংখ্য ধন্যবাদ এবং মোবারকবাদ জানাইলাম। আমি শেখ ইয়াহিয়া মাহমুদ, সৌদি আরব থাকি। এটা হইলো মসজিদের সামনে একটা রাস্তা, এটা হইলো একটা বন্ধ আছে। আর এখন আমি যাইমু মসজিদর সামনে যাইমু, মসজিদর ভিতরে ঢুকমু গিয়া মসজিদর সামনা দেখাইমু, মসজিদ দেখাইমু, আপনারার লগে শেয়ার করমু। এখানো দেখতে পাররা এটা হইছে গিয়া উজুখানা, উজুখানার জিও দেখা যার, ও সামনে দেখা যার উজুখানা। এখানো কয়েকটা রুম আছে মানুষ থাকবার লাগি, লাইক মসজিদর ইমাম, মুয়াজ্জিন প্লাস যারা আছইন তারা থাকবার লাগি কিছু রুম আছে। ও দেখা যার আমার রুমর দরজা খোলা, কর্নারও এটা একটা রুম, এটা আরেকটা রুম, এখানে তিনটা রুম আছে। আর এখানো দেখতে পাররা আপনারা, এটা হইছে কি একটা মক্তব, লাইক বাংলাদেশর মক্তবর লাখান, যেলা আমরা সকালে জিও করি বাংলাদেশর যেলা, ও আমরা মসজিদো মক্তব পড়ি সেম সিস্টেমে, এটা একটা মক্তব মাদ্রাসা। এখানো বর্তমানে বন্ধ আছে করোনার লাগি, ইনশাআল্লাহ অচিরে খোলা অইবো। এখানো কোরআন পড়ানি অইবো। আর আমি আমার স্ট্যান্ড নাই, আমার আতো লইয়া ফোন থাকি দেখাইরাম। মাঝে মাঝে একটু লড়তে পারে। আপনারা আমার, যেহেতু আমার ফার্স্ট, জীবনর ফার্স্ট লাইভ, এর লাগি কিছু ত্রুটি বিচ্যুতি হইতে পারে। যারা ভিউয়ার্স আছইন প্লাস সিলেটি অনলাইন ফ্যামিলি যারা আছইন, সবার কাছে আমি রিকোয়েস্ট করমু আপনারা আমারে সাহস যোগাইবা যাতে আমি ভবিষ্যতে সুন্দর করিয়া আপনারার আরো কিছু জিনিস শেয়ার করতে পারি। এটা হইছে গিয়া মসজিদর সামনে কিছু খেজুর গাছ আছে, আপনারা দেখতে পাররা। এটা খেজুর গাছ, খেজুর আছে বর্তমানে। আমি যদি আর একটু কান্দাত গিয়া দেখাই, তে আপনারা দেখতে পারবা গাছো খেজুর আছে। আমি আত দিয়া পাড়তে পারমু। বর্তমানে খেজুর পাকের, খেজুর পাকার সময় আইছে। ও দেখতে পাররা এখানো গাছো খেজুর ধরছে, প্রচুর খেজুর আছে। এটা একটা গাছ, এই গাছো খেজুর আছে। সামনে আর একটা গাছ আছে, আও গাছর মাঝেও খেজুর আছে, দেখতে পাররা। ও আর একটা গাছ আছে। এখানো মোট চাইরটা খেজুর গাছ আছে, দুইটা খেজুর গাছ ওইবার খেজুর ধরছে, বাকি গাছাইন্তো খেজুর ধরছে না। যারা যারা জয়েন হইছইন সবাইরে অসংখ্য ধন্যবাদ। আর সবার মূল্যবান কমেন্ট এবং সুন্দর সুন্দর কমেন্ট করিয়া আমরার লগে যদি থাকইন, তাইলে আমরা সুন্দর সুন্দর ভালা কিছু উপহার দিতে পারমু আশা করলাম। প্লাস আমিও শিখতে পারমু, আমি যেহেতু নতুন, এর লাগি আমি সবার কাছে রিকোয়েস্ট করমু আপনারা সুন্দর সুন্দর কমেন্ট করবা, আমারে সাহস যোগাইবা, যাতে করি আমি ভবিষ্যতে সুন্দর সুন্দর ভালা জিনিস আপনারারে উপহার দিতে পারি। এই আশা করমু সবার গেছে, সিলেটি অনলাইন পেজর সকল ভিউয়ার্স সকলর গেছে। আবারও সবার কাছে দোয়া চাইরাম, সবার সহযোগিতা চাইয়া আজকের লাগি, যেহেতু এটা আমার ফার্স্ট, এর লাগি আমি ওখানেও শেষ করিলিরাম। আপনারা সব ভালা থাকবা, আমার লাগি দোয়া করবা, সিলেটি অনলাইন পেজর লগে থাকবা। দেশ এবং দেশর বাইরে যে যেখানো আছইন, সবার সুস্বাস্থ্য এবং দীর্ঘায়ু কামনা করিয়া আজকের লাগি আমি বিদায় নিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মসজিদর ভিতরর ভিউ আজকে দেখাইরাম না, ভিতরে কিছু মুসল্লি আছইন, তারা হয়তো বা আনইজি ফিল করবা, এর লাগি মসজিদর ভিতরে গেছি না। অন্য কোনো এক সময় যখন মসজিদ খালি থাকবো, ইনশাআল্লাহ আপনারারে মসজিদর ভিতরর ভিউ ইনশাআল্লাহ আপনারার লগে শেয়ার করমু। সব ভালা থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।